তো যাইতাম একবার বারইয়া, ওই বেটায় ফোন করলো কিতার লাগি আর। দেরি অই যার আমার, অত সময় থাকি কিতা করে কি জানো, কিতা দরকার অত ইমার্জেন্সি। বেটায় গিয়া কিতা করে, পয়সা উয়সা নি খুঁজের। আল্লার দোয়াই, ই মানুষ ইগু তো সুবিধার নায়। পয়সা উয়সা যুদি কয়, আল্লার দোয়াই, আমি না। পয়সা। গতবার থাকি আমার টেকা 300, অগুনু দের না বেটায়, খুঁজতে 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 হেরান। আরো অগুরে পয়সা দিতাম নি? আউক দেখি কিতা করে। কুন বালা আমারে ফোন করলো, যাইতাম গি একবার বারইয়া বেটায় আর। বেলা গেল, সন্ধ্যা হইল, দুঃখের নিশি না ফুরাইল। বেলা গেল, সন্ধ্যা হইল। শেষ। আসসালামু আলাইকুম, ভালা আছেন? শেষ বাজারে বেপার করে হারাইলাম লাভে মূলে। পাগল মনরে মহাজন বুঝাইতাম কি করি আর। ই ব্যাপার নায়, ঘটনা অইলো গিয়া। না, গান তো বড় সুন্দর গাইতরা, কিন্তু সকাল সকাল ই একটা ভীমরতি খান লাগাল ভাই। ভীমরতি নায়, অউ দোকানো কিছু বাকি জমি গেছে, বুঝছইন? ইগি মাথা খাইলার, ইগু যেমন কি আসান খা দোকান এখান। 200 টাকার পুঞ্জি নাই আর 500 টাকার মাত মাতিলে, বুঝছো? অতার লাগি আপনারে ফোন করলাম, কইলাম, মেম্বার, আমরাও তো ভোট দিয়া বানাইছি বা, এর দায় দাবি আছে না নি? তুমি অউ অতার লাগি আমারে অত সময় থাকি অপেক্ষা করাইতরায় নি? তুমি আমারে কইলা খুব জরুরি দরকার ভাইসাব, বাড়ি থাকি আপনে পাও ডুলাইবা না, আমি আইয়ার 2 মিনিটর ভিতরে, কইয়া যে অত সময় নষ্ট, আমি রেডি অইয়া বাদ যাইতাম এখন আরেখানো। আপনে তো ভোট দিতে সময় দেখো, আস্তা রাইত আর কো আপনার লগে ঘুরিছি, কত সময় দিলাম, হি, ভোটও দিলাম, ভোটর যে লাইন, লম্বা লাইন আটলো না নি, 40 নম্বরও আটলাম, খোদার কসম 40 নম্বরও আটলাম, তাই আটি আটি গিয়া ভোট দিছি, কতখান কষ্ট অইছে। এরপরে একটা নাম আছে না নি, আনিস মিয়া, কত সুন্দর নাম। এরপরেও একটা আশা করি আপনার গেছে আইছি, বুঝছইন না নি? অখন দোকানদারিকে মানেন না, কই সামান্য টেকা, বেশি না, টেকা 3500 লাগে, 3500 টেকা দেইন, আমি রিংগুতা মারি দেই, হারাম দিলাইমু, দিলাই। তা কথা আনিস মিয়ার কথা ঠিক আছে, কথা পাক্কা। তোমার আল্লার দুয়াই বা, যেমনে মাতা লাগাইলায়, বড় বড় করা লাগাইলায়, আমারে তো কিচ্ছু কইবার দিবায় না নি। আচ্ছা, কইন আপনে, কইন। যে জরুরি তুমি ফোন করলায় আমারে, ফোন করিয়া বুলে, "ভাইসাব, আপনে বাড়ি থাকি বারইবা না, 2টা মিনিট, আমি আইছি।" 2 মিনিট কইয়া আমার আধা ঘন্টা শেষ। আমি যাইতাম আরেখানো কাপড় চোপড় লাগাইয়া রেডি অইয়া বইয়া বার চাইয়ার। অত মাত আপনে মাতইন। মেম্বার গতিকে তো আপনার গেছে আবা। আমরাও তো ভোট দিয়া আপনারে বানাইছি। একটা দায় দাবি আছে না? বুঝ পাইলাম, এখন মেম্বার অইলাম করি অলা বিপদি বনলাম, খালি 2 দিন বাদে বাদে আপনারার খালি সেবা যত্ন করতে করতে আমি আর আছি নি, আমি হালতে। আমি নিজে আমি আছি নি। আচ্ছা। ভোট দিছইন আপনারা, আমি তো অস্বীকার করিয়ার না। ভোট আপনারা দেওয়ায় তো মেম্বার অইলাম। বিনিময়েও তো আপনারারে তো আমি সবসময় তো চাইয়ার চিতিয়ার নায় নি। শুনা বাবা, নয় রে। 3500 টেকা দিলাম। দিলে উতারে মারি দেই। আচ্ছা, মানছি। আজকে আমার একজন হে মারে দুইটা বড়, আমি তো কেস খাসাই করমু। আপনে তো থানা দৌড়াইন লাগবো। অউ সমস্যা খান, তোমারও, তুমিও বাঁচলা, আমরাও বাঁচলাম। টেকা দিলাইমু, দিলাইমু, টেকা দিলাইমু। আচ্ছা, তুমি গতবার যে টেকা 300 নিছলায় আমার গেছ থাকি, ফুড়ির জামাই আইছে কইয়া যে বাজারর মাছ লইয়া আনিছলায়, ইগুইন্তর খবর কিতা? ফুড়ির জামাই ইগু তো খালি আমার ফুড়ি না, তোমারও তো ফুড়ি। বউ যে ঘরর ইগু তো। ও কইলা, ওগু আমার। ও 300 টেকার লাগি পাগল অই গেলা। দামান্দি করে খাওয়াইলাম। ফুড়িগু তো আমার ফুড়ি একটা, তোমার ফুড়ি একটা নি। তোমার বউ একটা, আমার বউ একটা নি। বউ তো বউ। ও এখন 300 টেকার লাগি এখন বউগু গছাইলাও আমারে। মাত তো ইকান নায়। মাত অইলো গি একটা দায় দাবি আছে করি আবা। বুঝছো না নি? আর আনিস মিয়ার জবান। আনিস মিয়ার জবান কুনুদিন বেতা গেছে না। কথা, কথাও। আমারে আর জ্ঞান দেওয়া লাগতো নায়, আমারে জ্ঞান দেওয়া লাগতো নায়। তোমার খাছলত আমার জানা নাই নি, আনিস নিস না, আনিস দিস না। ইতা এক জমানাত ফায় ফুঙ্গামি করিয়া গেছে কিদিন, ইতা এখন বয়স অই গেছে, এখন নায়নো মাজো পড়ি, ইতা ছাড়ি দিছে কিছু। আর যে অইছে, দিলাক্কা, 3500 টেকা দিলে, দোকানদারে দিলাই, আসান খা দোকান, 10 টেকার পুঞ্জি 15 টেকার মাত মাতি দিবো। আর তোমার পঞ্চায়েতর মানুষ আমারে মাতের, তোমার একটা সেন্টিমেন্টর ব্যাপার আছে না? তুমিও বুঝছো না নি, এক সাতাইয়া খাইলা, এখন সকাল সকাল কানো টেকা পাইতাম কও চাইবা। ইতা টেকা তো আতর ময়লা বা। দিলাইলাম মানে বুঝছো না নি, খালি তুলা বা। নিজর এলাকার মেম্বার গেছে পয়সা দেখতে আরাম লাগে। এ তো নিজেও ভোট দিয়ে। ইতা টেকা তো আচ্ছা, কুন দিন দিবা? খাইল দিলাইমু, হারাম খাইল দিলাইমু। খাইল দিবা তো? খাইল নিশ্চিত না, খাইল দিলাইমু। আরে খাইলকু কাম নাই, তুমি খাইলকুর বাদর দিন, পরশু দিন তুমি দিলাইও, মিস করিও না। না, খাইল দিলাইমু, খাইল দিলাইমু, খাইল দিলাইমু। পাক্কা। ধরো, ও টেকা 2000 আছে, আর আর নাই, এখন আর নাই, 2000 টেকা দেও বেটারে দিয়া, আপাতত বুঝ দেও। বড় উপকার করলাম। খালি দিলাম, খালি দিলাম। যাই কি এখন? যাইতায় কি নি? জি। একটা কুনটা গান হুনাইতায় নি? গান তো এখন তো আর টেকা তো আতর ময়লা, বুঝছো না? টেকা। বুঝছি, বুঝছি, এখন টেকা আই গেছে। আচ্ছা, যাউক্কা, ঠিক আছে, আমারও একটু সময় কম, বুঝছো না? আমারও দৌড় আছে, আমি যাইতে লাগে। না, আপনারে ভোট দিয়া দেখি আর বহুত লাভ অইছে। আসসালামু আলাইকুম, যাই। ওয়ালাইকুম সালাম। আল্লাহ রে, আল্লাহ রে। সকাল সকাল 2000 টেকা বাস গেল। আমি পাক্কা শিওর। আর ই 2000 টেকা, আল্লাহ রে, কিয়ামতর আগ পর্যন্ত আর মিলতো নায়। কুনু বাট নাই, কুনু লাইন নাই। অউ 2000 টেকা আমার যে গেছে, অউ পানিত গেছে। হে, যাইতাম আরেক বায় বা, দেখো দেরি অইয়া হারছে। গেল নি বেটা এগু? আও। হুসাইন বা, দোকান গিয়া খুলতাম, ইগু আবো আয় না কেনে টেকা ইগুন লইয়া। 3500 গুনতা দিলাইলে আমি দোকান খান গিয়া খুললাম নে, মালিকও আইবো আজকু আমার। তা করতাম রে বু। আইজ যুদিন পয়সা দেইন না, বাড়িত গিয়া আজকু মাথা ফাটাইমু তান। দেখবা পয়সা কিলা লইন। তা সময় সময় হাঁটছে 6টা বাজিয়া পৌঁছায়। দোকানো গিয়া খুলতাম। কুনবায় আইবা আল্লায় জানইন। হুসাইন বা, কতবার চাইতা কুন বালা কইলো আর হাঁটছে কয়টা বাজিয়া, কিতা করে গিয়ে। কুনবায় আর আল্লায় জানইন। তা মালিক আইবো থুড়া বাদে, আমার পয়সা কিন্তু দেওয়াও লাগবো নিয়া। কিতা করে আল্লায় জানইন। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আইছো নি? কতবার চাইরাম, আমার মালিক আইবো, আমি দোকান গিয়া খুলতাম। কিতা অইছে বা? কিতা অইছে রে বা? কান্দো কেনে? আমার হুরু বউগু মারা গেছে রে বা কালকু। মারা গেছে নি কালকে? মাটি উটি দিলাইছইন না কিতা? ওই মাটি উটি দিয়া। তো পয়সা দিতায় না করি কইরায় না, হাছাউ মরছে? হাছাউ মরছে, হুরুগু মরি গেছে আর মাইজলাগু আর বড়গু রইছে। তিন বেটি নি তুমার? জি অইছে। মাত অইলো গিয়া, আমার ছোট ছোট দুগু বউ এতিম অই গেছে, ওই আর হুরুতা এতিম অই গেছে। ও এখন কিতা করতায়? আচ্ছা, পয়সা দেগুন আনছো কিন্তু আমি আগে মালিক বুঝাই গিয়া। আচ্ছা, আমার কথা হুনইন, থুড়া দয়ার নজরে চাইন। কালকু দিলাইমু, কালকু দিলাইমু, শুনা বাবা, কালকু দিলাইমু রে বা। কাইল অইতো নায় তো, আমার মালিক আর এখন বর্তমানে, আমি দোকান খুলতাম, খুলিয়া গিয়া আইতাম। ও কিন্তু আমার টেকা ওগুন আগে দেও। আল্লার বায় চাও, আল্লার বায় চাও। তুমার তো কাইল বিপদ আইতার রে বা। বিপদ তুমার আর তো লাগনিও আছে বিপদ। আইজ কতদিন অইলো কওছাইন? কাইল দিলাইমু, কাইল দিলাইমু, আল্লার দুয়াই কাইল দিলাইমু, কত আইলে? দিতায় নায় তুমি, ইটা শুনা বাবা, না, দিতায় নায়, না। 3500 তো এখন আনছো কত কিন্তু? এই একটা হারাম বিড়ি খাইবার চুরর গুছে একটা পয়সা নাই। তোর বাপরে ওটা বহুত ভালা আছলা, বুঝছো নি? একটা নাম আছলো তান আরি তুমার, মনো করো এক নাম রাখছইন আনিস মিয়া। ও, আমার বাপে আমার নাম আনিস মিয়া রাখছে। আমি এখন বুঝ পাইলাম, মানে, আনিস মিয়া কিতার লাগি রাখছইন, মানে, আনিস দিস না। ও তার লাগি মনে হয় আনিস মিয়া রাখছইন তাইন। ও এক মাত মাতিলা, কিতা মানষর টেকা দিছি না নি? আর দিলায় কিলা কওছাইন, 3500 টেকার কতদিন অইছে? ও তো মাত্র টেকা 3500 লাগি। আতর ময়লা টেকা বক্কাত করিলাম দিবার সময়, এখন থুড়া বিপদো পড়ি গেছে কই তো মাতিয়ার। না, তে আর দিলাও না, আতর ময়লা, তে এরকম দিলাও। দিলে আমিও শান্তি পাইলিমু, আমার মালিক বুঝাইলিমু। আমার বা মন্দির বালা, মন্দির বালা নায়, বুঝছো না নি? মন্দির বালা নায়? মন্দিরটা কথার বাইরে আইবো, ইটা বহুত সমস্যা। একটা বেটি মারা গেলে হে বুঝে কত কষ্ট। ও না, আমার কিতা কও, মন্দির বালা নায়, মন্দির দি কিতা? শুনা বাবা রে, কালকু দিলাইমু রে বাবা, দিলে আইছে চারি দিলে, শুনা বাবা। কাইল দিবায় তো? কাইল দিলাইমু। কুন বেলা দিবায় কও? কাইল ফজর নামাজ পড়িয়া, ইনশাল্লাহ। ফজর নামাজ পড়িছিলায় নি কুনুদিন? পড়ি, পড়ি। তো বেটি মরছে মানে তাই বেশি পড়ি। ও, আচ্ছা। এখন ফজর নামাজ পড়িয়া কুন জাগাত যাইতাম? আমিও যাইমু, আমার দরকার তো, আমার আমি আইমু, আপনার বাড়িত আইমু। বাড়িত আইবা? আপনার বাড়িত। আচ্ছা। আমরার জবান পাক্কা। আচ্ছা, রে, 500 টেকা দেও, কালকু আমার বেটির 4 দিন পুরি দিবো, হুরু বেটির, আর সিন্নি করতাম পয়সা নাই। আমার 3500 দি হারাইও আমি। 4000, একলারে 4000 দিলে। না, না, আমার আর জুড়া মিলাইবার কাম নাই। লাল লাল চারিখান দিলে। আমার বেজুড় থাকউক, আমার জুড়া মিলাইবার কাম নাই। আমার ওগুনতা দিলে, আমার 3500 কিন্তু শুনা বাবা, শুনা বাবা। না, অইতো না, না। লাল লাল চারিখান একলগে দিলে, মিলে টুমা টুমা অই যায়, 500 টেকা টুমা অই যায়। না, থাকউক, টুমা অইলে আমি বেজুড় আমি বালা পাই। পয়সা এখন নাই। তুমি আমার ওগুন কালকু আনিয়া বাড়িত আইয়া দিলে। আল্লাহ দিবে, বারা গলা 500 টেকা। শুনা বাবা, বাবা। কাইল দিলাইবা তো? আব্বা। খাইল হার মরি গেলে কবর থাকি উঠিয়া দিমু বাবা, সোনা বাবা দিলা। মরলে কিতা কবর থাকি উঠিয়া দেবা যায় নি? কবরর ফারত অইয়া মরমু, দে সোনা বাবা দে রে বা, দে বাবা। দিবায় তো? দিলে। আল্লাহ, আল্লাহ, আল্লাহ। ওতা মানুষ আছলা করি। ওতা মানুষ আছলা করি আইজকু। আনিস মিয়া মানুষ, সোনা বাবা। আনিস মিয়া মানে? আনিস মিয়া আছো, না মরি গেলা না কুনদিন? অউ নও, অউ দিয়ার 500। আল্লাহ, আল্লাহ তুমার হায়াত দেউক্কা। বাঁচো বাবা, বাঁচো। সোনা বাবা। আচ্ছা। বও, আরে গানও হুনাইয়া যাও। আরে, সিন্নির খরচ করতাম বাবা। সিন্নির খরচ। দাওয়াত দিতায় না নি আমারে? দাওয়াত খাইল যেন দিতাম, দায়িত্ব কর। যেদিন গিয়া টেকা খুজিলে, তো তারা বিপদ লাগবে। খাইল সিন্নি করতাম না। কুনদিন করবা? করমু এক বাট করি, ইতা গরিবানা সুরত, তুরাতুরি মসজিদো সিন্নি করিয়া, মসজিদো হুরুতা আইলে, কিন্তু হুরুতা খাইলে সওয়াব, ইতা বুড়া মানুষর সমস্যা। ঠিক আছে, আমিও মনে অয় সিন্নি শরিক অইমু, আমারে কইও আরি কুনদিন অয়। ও তো, অন্তাই 200 টেকা রাখিলে শরিক অই দিবা আর। জি না, জি না, ইলা না, ইলা না। তুমি আপনে 4000 আমারে ফুরাইয়া দিবা। আমি সিন্নি তাইলে আমি 2 টেকা অইমু না 200 টেকা না 2000 টেকা অইমু, ইখান আমি বুঝবাইমু। আচ্ছা, জি অইছে। তে সিন্নি করলে এমনে জানাইমু আপনারে এক টাইম করি। আচ্ছা, তে কালকে আইও আরে, হ্যাঁ? আসসালামু আলাইকুম, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তা কউছাইন, এখন আই যাইও আইন লাগি আরো 500 দিব নি গিয়া না কিতা? ভাই, বিপদো ফালাইছইন। মালিক আইবো তুরা বাদে। দেখি। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা করো? জি না, ও তো বা যাইতাম, তুরা সিন্নিত যাইতাম। সিন্নিত? অয়, অয়, সিন্নিত যাইতাম। কার বাড়ি সিন্নি? ও তো আনিস মিয়ার বাড়ি। আনিস মিয়ার বাড়ি সিন্নি? আনিস মিয়ার বাড়ি কিওর সিন্নি বা? বেটার ও হুরু বেটি ওগু মরি গেছে নানি। ও তার লাগি আমার এদিকে আরো 3500 পাইতাম আছলাম, আরো 500 নিছে, কইছে 4 দিনর সিন্নি। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। কিতা বা? আনিস মিয়ার হুরু বউ মরছে, ইখান তুমারে কে কইলো? ও আনিস মিয়া আইয়া কইয়া আরো 500 টেকা লইয়া গেছে আমার টাইন থাকি। বেটার বেটি কগু? কইলা তো তিনটা। তিন, আল্লার দোয়াই রে, মাই জ্বালাই বালাই দিছে। বেটার এক বউ। হে? এক বউ একবারে, তুলে মুড়ে ও এক বউ বেটার। আগে করে। এর মাঝে অগু 10 দিন যুদি তার বাড়িত থাকে, তে 20 দিন থাকে বাপর বাড়িত দরবার করিয়া। ইস রে বউ, আমারে তো পাগল বানাইলে। আমারে ও ইয়া কইলো তার তিনটা বউ, হুরুটা মরি গেছে, এখন রইছইন ও মাইজলাটার বড় একটা। 4 দিনর সিন্নি কই আরো টেকা 500 নিলো আমার টাইন থাকি। আইয়া কয় তার হুরু বউ মরি গেছে। আমারে কয় খাইল সিন্নি, এখন তুরা টেকা দিতাম, হে সিন্নির খরচ আনতো, আমি দিলাম আরো 500। দিয়া আগর পাইতাম 3500, আর এখন নিছে 500, কইছে 4000 আমারে ফুরাইয়া দিবো। এখন সিন্নিরও কথা কইছে, আমি যাইতাম আছলাম সিন্নি। এখন আপনে যেন কইরা, বেটার বেটি এগু, আমার আইয়া কয় তিনটা। আমার পঞ্চায়েতর মানুষ, আমার ওয়ার্ডর মানুষ, আমি চিনি না নি? ও 3500 টেকা তুমারে দিতো নি? ওহো। আমার বাড়িত গেছে, হ্যাঁ। আমার বাড়িত গিয়া লাগাইছে আমারে কাকতি মিনতি, আতে পায়ে ধরা লাগাইছে বেটা, যে দোকানর 3500 টেকা দিতো। তুমার দোকান থাকি খরচ নিছিল নি? আমার দোকান থাকি। তো আমারও মালিক আর এখন কইছে আমি দিতাম, তার কান্দন হুনিয়া আমি আরো 500 দিলাম। সারা ঠিক আছে মা, দেখো না, ই গাঁওত আর রইছে না কুনু দোকান, আমরার গাঁওত আর কুনু দোকান বাকি রইছে না। এখন যাইতে যাইতে তুমার তান গাঁওত গিয়া পার অইছে। ও, আপনে কিতা ও ওয়ার্ডর মেম্বার নি? ওই, ওই। আপনারে আমি ইখান হুনাইয়া থইলাম, আমি আরো হুনাইমু, আপনে আমার ওখানটা দেখিয়া দিবা। ইস, কিতা দেখতায় রে বা, আমার কাছ থাকি টেকা 2000 নিছে তুমারে দেওয়ার লাগি। আমার তো 1 টেকা অইছে না, আমার দিয়ে আর উল্টাই আর 500 নিল। ও চিন্তা করো চাই। ও যে আরেক গজবি মাতে খান যে বেটার যে বউ তিনখান, তিনগু যে তুমি কইলা, এর মাঝে হুরুগু মরি গেছে। ও, ওটাও তো কইলো আমারে। ইস রে বো, বেটা গিয়া আসলে কিতা করতো আমি নিজে চিন্তা করি পাইয়ার না, বুঝছো না নি? ও যে বুড়া বয়সো এক পাও কবরো আর এক পাও জমিনো, আর ও যে ওটা করে কও চাই, ওটা ঠিক নি? বেটারও তো আল্লার দেওয়া হুরুতা মনে হয় আট গুনা নয় গু। ও এলাইলে ইবাজুও পুরা। হয়। ও, আচ্ছা, হুরুতা গুনতে মুখখান খানো দেখাইতা কও চাই। ও যে যেটা করের বেটায়। তা করতে আল্লায় জানইন। এই ঠিক আছে, তের আমি আর সিন্নি নাই তো, এখন যাই বাড়ি বায়। আমার আরো সিন্নি কইয়া গেছিল, আমি কইলাম, "ওতান দেই নাই, কইলে লইয়া যাইমু।" আর কিচ্ছু করার নাই। আপনে কিন্তু আমার ইখান দেখিয়া দিবা। আমি লাগিয়া চেয়ারম্যান যেন থাকইন, আপনার ইলা জানা মতো, আমারে কইলে আমি তানেও গিয়া কই। ও, আমি তো আরো বড় টেনশনর মাঝে পড়ছি। ঘুরি ফিরি তো আমার ওয়ার্ডর মানুষ নায় নি। এখন আমি তো, দেখো চাই, আমি গিয়া কারে কইতাম, তুমি তো আমারে কইতরায়। আমি গিয়া কারে কইতাম? বেটা তো বয়সে হিসাব করলে আমার আরো থুড়া বড় অইবো। তো তার বিচার আমরা কিলা করতাম কও? না, এর বাদে তো আপনে মেম্বার আছইন তো। ও তো বিপদি তো, অনো তো খাল খাইলাম, অনো তো বিপদি। অনো তো বিপদ। আপনে আমার ইখান অন্তত কে দেখিয়া দিবা। আমার যেন 3500 পাইতাম, আরো 500 সিন্নির লাগি নিল। ও যেন মিছা মাত আরেকখান মাতিয়া। ও তো সারা ঠিক আছে, এখন তো দেখি, আমিও গাঁওর আরো মুরব্বি দুই চাইরজনরে কইমু, বুঝছো না নি? হয়, হয়। কইয়া ইয়ো করিয়া, ইয়ো, একটা কিছু করমু, হয়তো আমি বৈঠক ডাকমু, ডাকলে মাগরিব বাদে একদিন আমার বাড়ি ফালাই দিমু আর কি, তুমিও আইবায়, বেটারেও আনাইমু যেলা পারি আমি, বুঝছো নি? আও, এখন আর শিন্নি নাই, হুদালাউল গিয়া কিতা করতায়, হুদালাউল দোকান বন্ধ করি আইলায়। অয়। চিন্তা কররায় নি? বউ পর্যন্ত বাড়িলা, আর পয়সা লাগি। বিয়া করতে এখান, করতে তিনখান। আচ্ছা, চাইন, কুনবা দেখমু চাইন। আইবা তো, বাড়ির পথো বইছি। মাইয়ে কইছইন অনো বইতাম। তাইন তো তানর বাড়িত তো ওখান। দেখমু চাইন, আইজকু আইন কুনবায়। আবো তো আইতরা না। কি সুখে রইয়াছি আমি গো, মন জানে আর কেউ জানে না। কি সুখে রইয়াছি আমি গো, মন জানে আর কেউ জানে না। সখী গো। হায় রে, হায় রে। কিগুনতে কুনবায় কত পাইতা, কুনু হিসাব নাই। ই সারা টেকা দিলে তো আমার সারা জীবন কাম করি এগুন শেষ অইতো নায়। মোবাইল আমি যাই, বাড়ির পথে দি ভাই, যাইতা ঘুরিয়া, কিগে দেখিলি, মোবাইল আমি যাই। হায় রে, মুলা রে, অত দূরই নি। আল্লাহ, আল্লাহ। পয়সা পাইতা। আনিস নাম বাপের আসন, পাইলামই নি। কিতা বেটা? টেকা দেও। শুনা বাবা। টেকা দেও। ও বাবা। না, টেকা দেও। আল্লাহ, দে। ও বেটা, মানষে দেখবা বে, মান সম্মানর ব্যাপার বেটা। ও বেটা, শুনা বাবা, পাও খান তুলি। টেকা লাগবে। দিলাইমু, কাইল দিলাইমু তো, কাইল দিলাইমু। না, কাইল কইতো না, মাইয়ে কইছে আইজ কইতে। তোর মাইগু বড় জল্লাদ বেটি বে, চাই রে, ও বাবা। টেকা দিতে মাইয়ে কইছে। এ আল্লাহ রে বাবা, আচ্ছা, ছাড় তে দিয়া, দিয়া, ও বাবা, শুনা বাবা, ছাড়, ছাড়। লঙ্গি খুললি বেটা, বাবা, ছাড়। লকটি রইম লাগবে। টেকা দেওয়া লাগবে। আল্লাহ, দুয়াই, ও বেটা, ও বেটা। বাবা, শুনা বাবা, এরে, এরে, শুনা বাবা। ও বেটা। আচ্ছা, টেকা দেওয়া লাগবে। আচ্ছা, দিমু, ছাড়, ছাড়, দিমু, দিমু, দিলাইমু। ও, কাইল দিলাইমু। দে। না, কাইল কইতো। এখন দিমু বাবা, এখন দিমু, ছাড়, ছাড়, শুনা বাবা, ছাড়। আচ্ছা, দিয়া, দিয়া, ছাড়। আচ্ছা, ছাড়। ও, টেকা দেও। আল্লাহ, দে। টেকা দেও। বার করতাম তো বেটা, ফাড়াতেই বার করতাম তো বেটা। লঙ্গি খুললি বে নি। বার করো তে, বার করো। আল্লাহ, দে রে বেটা। টেকা বার করো। ও বাবা, দিয়ার, দিয়ার। যাইতাম না, যাইতাম না, শুনা বাবা, ছাড়। না, টেকা দেওয়া লাগবো। তোর মা যেন অত জল্লাদ, ফুয়াইগু অত জল্লাদ, আমি রে বাবা, ইজাত বেশে বাবু আমি দিয়াছি না, অত খাতরা। মাইয়ে কইছইন টেকা দিতে, টেকা দেওয়া লাগবো। ও বেটা, ছাড়, আমি দিমু বেটা, পয়সা দিমু, অখন দিমু বেটা। দে, দে, তে আমি লঙ্গি ধরছি। লঙ্গি খুললি বেটা, তলে কুচু মিচি না উবা। তে শার্টও ধরছি। তুমি টেকা দেওয়া লাগবো, নইলে আইজকু যাইতে পারতায় না। আচ্ছা, একটা কথা কই বেটা। টেকা দিতে। তোর মার নাম মসবিরা বেগম, আর তুই যে রবার তা কয়গু তুমরা ভাই বোন, কয়গু ভাই বোন? ইতাদি তো তুমার কুনু দরকার নাই, তুমি খালি টেকা গুনতা ইতা আনি দিলাও। বউত রবার হুরুতা, টেকা দিলাইতা তুমি। কিতা দি আল্লায় বানাইছইন তো অত ডাট্টা। টেকা দিতায়। দিমু, কাইল দিমু। আরে না, কাইল কইলে অইতো না, মাইয়ে কইছইন আইজকু দিতায়। মানু তারপর বেটা ফানাই খরচ। আইজকু দিতায় মাইয়ে কইছইন। মুরব্বি সুরব্বি মানুষ না। যাইতে পারতায় না আইজকু। তোর মায়ে কিতা কইছে? তোর মার লগে আমার আলাদা একটা সম্পর্ক আছে, সারা সম্পর্কর ব্যাপার আছে। ইতা আমি বুঝি না, মাইয়ে কইছইন টেকা দিতায় আইজকু। ও বেটা, তোর আমি, তোর বেটা, তোর এক হিসাবে তো মাইলা আব্বা আমি। ইতা আমি জানি না, আমার টেকা দেওয়া লাগবো, মাইয়ে কইছইন টেকা দিতায় আইজকু। এমন ফেউতা রবার টেকা দেও, নইলে যাইতে পারতায় না। তুই তো সিটকারে, সিটকারে ফিরতে থাকে আরো শক্ত। না, টেকা দিতায়। আচ্ছা, দিমু, কালকু দিলাইমু, শুনা বাবা রে। না, কালকু দিলে মাইয়ে না করছইন, কইছইন অখন লইয়া আইতাম, নইলে মাইয়ে মারবা আমারে। তে মাইয়ে তোরে মারলে আমি কিতা করতাম, শুনা বাবা রে বাবা। না, আইজকু দেওয়া লাগবো টেকা। ইস রে, কি জঞ্জালা ফালাইলে, এমন ফিসলা হুরুতা রে, আল্লার দুয়াই রে বেটা। ও বেটা, এরে কাম কর, চাচারাই হারাম, একটা পয়সা নাই। না, আইজকু দেওয়া লাগবো, মাইয়ে কইছইন আইজকু দিতায়। বাড়িত গেলে মাইয়ে মারবা কইছইন, টেকা যদি নেই না। এমন তসবি আরম্ভ করলে আইজকু দেওয়া অইলো। এরে, ও বেটা, কাইল দিলাইমু কইছি, দিলাইমু। এখন হুন, চাচারে একটা উপকার করবে নি, ব্যাপার আকল আছে। কিতা বা? তুই তো আমার ফুয়ার লগর ফুয়া বেটা। চাচায় বিড়ি খাইতাম, মুখ ধরে ফাংশ অইতে আছে, 20টা টেকা দে রে বাবা, একটা বান 20টা টেকা দে, শুনা বাবা। কাইল না নি, 500 টেকা দিমু তোর, লগে আরো 50 টেকা দিমু। 50 ওটা তোর, 20-এ 30 লাভ। দেখ, দেখ, শুনা বাবা, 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 বাবা। তো দিবা তো কালকু টেকা। ও, কাইল মিস নাই। কুন বেলা? বিয়ান তো সাবালা উঠিয়া তুমরার চা খাইমু চাচায়। হাছা? ও, হায় রে, হায় রে, আর কিতা কইতাম? চাচায় মিছা মাতের নি। দে রে, শুনা বাবা, 20 টেকা দিলা। দে, বাবা, শুনা বাবা, আব্বা। তুমি মার্বেল লইতাম, ওরে মায়ের গেছে 20 টেকা। মার্বেল বেলা 50 টেকা, ওদে পাইবে 40-50 টেকা। এখন 20 টেকায় 15টা 16টা পাইবে, ইতা বেকার। অতটা পাইবে। দে, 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 20 টেকা দে, 20 টেকা বাবা। দিলাইতাম নিতে। দে রে বা, শুনা। মুই মার্বেল লইতাম নি, মুই। বিড়ি খাইমু রে। বিড়ি, বিড়ি বেলা। মুই নু মার্বেল লইতাম। মার্বেল আইজকু বাদ দিলা খেলা। কালকু তো 50 টেকা লইলিবি। চাচায় কালকু ইন্টারেস্ট দিমু 30 টেকা। তে ধরো। ইয়া আল্লাহ, ইয়া আল্লাহ। আল্লায় হাত দেখ। আচ্ছা। তে চাচা, তুই মুতি আয়। হ্যাঁ? মুতি আয়, আয়, মুতি আয়, হ্যাঁ? আচ্ছা। যাই, যাই। আমি জাগাত আছি, কিন্তু যাইতে পারতায় না। যাইতাম কই বেটা, তুই বেটা 20 টেকা যাইমু কিন্তু, মাথা খারাপ, জাগাত উবা। আচ্ছা, জলদি। চাচা খালি মুতি আয় আর যাই। বুঝছস নি? ও নো, ও নো, কুলু ফুলাইতাম নাই। আচ্ছা, আচ্ছা। আইজ মেম্বাররে গিয়া। বেটারে তো বুঝাইলাম, খুব ভালা মানুষ বুঝাইলাম। তা কই ভাই? মেম্বার সাব, ও member sub, member sub. এ বা। ও ভাই, বারো চাইন বা। আবো বারো না। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা অইছে? আমরারে আজকু আমার অখান দেখিয়া দেওয়া লাগবো, বুঝছো নি? অউ যে দিওর পয়সা নিছিল, তো কাইল কই আবউ দিছে না পয়সা গুনতা। আমি আপনারে এদিনকেও কইছি তো, অখান তো আজকু আমার যেলা অকলা দেখিয়া দেওয়া লাগবো, নাইলে আজকু বউত বের অইবো। সেদিনকু আমার গেছে 20 টেকা আনছইন, কইছইন বিড়ি খাইতা, 20 টেকা আনছইন। আগর মাইয়ে পাইতা 500 টেকা। 20 টেকা নিয়া বাদে কইছইন বাদর দিন বিয়ানে দিতা, যে 550 টেকা। 20 টেকা জাগাত আরো 30 টেকা ফুরাইয়া দিতরা, 50 টেকা। তো 550 দিবা, 500 নিয়া মাইর অইতাম, 50 আমি রাখিলতাম। অখন তাইন আবো কইছইন বিয়ান সকালে শেষ মুহূর্তে অগুরও টেকা পর্যন্ত নিছইন কি বেটা, বুঝবায় নি? ই কি একটা আরম্ভ অইলো কইছইন? আপনে আজকু অখান দেখিয়া দেইন না, নাইলে মানে বেজাল অইবো আজকু। আজকু বিচার লাগবো। সারার দুখ তো হুনলাম রে বা, আমার দুখ আমি কারে কইতাম? আমার দুখখান আমি কারে কইতাম? তুমরা তো ঠিক আছে, তুমারও তো পয়সা খাইলছে কইলা, তুমি হিদিন কইলা বেটার বউ মরি গেছে কইয়া ইয়ে করলা। এখন ও সাবালগুরো পয়সা খাইলছে কইরা। কিতা করতাম আজকে নরে, আপনে মিলাইয়া দেইন, পয়সা লাগতো না, আমরা এমনে লইতাম আর পয়সা। আপনে খালি উতারে মিলাইয়া দেইন। ইস, এখন তো মাত ইখান নাই, আমিও তো অলাখান বিপদি নায় নি? তুমি তাইন যে দুঃখে দুঃখী, আমিও তো অউ দুঃখে দুঃখী নায় নি? আমার গেছ থাকি তো বেটা বাড়িত থাকি আইয়া টেকা নিলো, আতে পায়ে ধরিয়া। গতবারই 300, ইতার আর মাত নাই। নয়া নিলো আরো টেকা 2000 তুমারে দিতো কইয়া। হ, হ। কইলো দোকানো দিতো, কইয়া নিলো। ইগুন তোর আর কুনু পাত্তা নাই। খাইল দিলাইয়ার, ও খাইল। ও খালি কয় খাইল দিলাইয়ার। আমারেও তো কইছইন খাইল দিলাইয়ার। ফজরর নামাজ পড়িয়াও দিলাইয়ার। খালি অখন খাইলকু দিয়ার, খাইলকু দিয়ার, বাকিরা বলছুন। না, কিচ্ছু করি লাইতাম আজকে। তুমার মার টেকা নিছে নি বেটা? ও চিন্তা করো, ও দেখো লাড়ি বেটিগুর টেকা, ও আল্লাহর দুয়াইবা। তুমার গেছ থাকিও নিছে নি? ও। তো অখানো যাইতায়। আমি আজকে কিচ্ছু করি লাইতাম নাকি আই করিয়া? হুনো, ইতা একলা যুদি তুমি কুনতা করাত যাও, আরো বিপদি বনবায়, বুঝছো নি? আমি এক কাম করি, আমি এক কাম করি। সারা যখন আইছো, সারার যখন মত, আল্লাহর হাওলা সরো, সারায় গিয়া ধরি দিমু। আমারও যে ইয়ো যেগু, অগুরে লইলিমু। ও, আপনার বডিগার্ড অগু? অয়। আচ্ছা। আল্লাহ যেবা করইন। ও। ও, কানো রে বো? ও, আছে রে বো। ও, বাড়ি আও, স্যার। আও, আইজ আনিস মিয়ারে ধরা যাইতাম। আনিস মিয়ার, ও বা, ডরাইও না। ডরাইও না, ডরাইও না, আমার মানুষ, কুনু সমস্যা নাই। আইজ গিয়া সারায় মিলিয়া ধরিয়া, ধরিয়া আইজ একটা ব্যবস্থা তার নেওয়া লাগবো। অয়, অয়। আর যেটা আরম্ভ করছইন, ইটা তো ঠিক কররা না। আও, চলো। চলো। আও, চলো। ও, যাই। আও। আও, আও, আইজ যাইন কুনবায় কান্দু, আইজ দেখতাম। আও। আইজ পাওয়া মাত্র দৌড়িয়া গিয়া ধরবায়। অয়, অয়। রক্ষা নাই। আইজ মনে হয়। আইজ যাইন কুনবায় দেখতাম। হদ করি নিতে তাইন, সারা গাঁও হাতে নষ্ট করিয়া, চিন্তা করতাম। পাওয়া মাত্র ধরবায়, যেমনে ধরবায় আঞ্জা করি। আইজ যাওয়া যাওয়ি নাই। পয়সা তো হউ নাই গেছে। পয়সা কান থাকি তো। কাপড় চোপড় খুলি ফেলাই দিমু। ও। একবার, এরে, ও তো, ও পথে তো তার বাড়ি থাকি বাড়ি যায়। Bye, bye, bye. বাড়ি যাইতে অইলে ও পথে দিয়া লাগে। আর কোনো এক কাম করো। তুমি তাইন তিনজন, তুমি তাইন তিনজন যাও। অনো গিয়া, ও, অনো লুকাইয়া থাকিও, যাও। যাও, তিনজন যাও। আর তুমি তাইন তিনজন ওবায় আও। আমরা তিনজন গিয়া ওবায় লুকাই। ও, অনো লুকাই। ওবায় লুকাই। তাইন তো আইলে তো ওবায় দিয়া আইতা না। হ্যাঁ। অনো লুকাই। এরে, এরে। আনামাতি অনো বই থাকিও, আনামাতি কলে কলে। মাতিও না। ওবায়, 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 ওবায়। ওবায়, অনো লুকাই। অনো লুকাও, অনো লুকাও। তাইন তো ও বায় দিয়া আইতা না নি, ও পথে দিয়া আইতা। লুকাও। হায় রে, হায় রে, দিন এক না করে দিয়ে মরা লাগে। যে এমন কাল হলো তাই, যে কবর তাই দিয়ে রে। বন্ধুরে তোর পিরিতে লাগে না। এই, এই, উবা, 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 হুনো, হুনো, হুনো। ইয়ে করো। ইতা অত বেড়াছেড়ার নাই, সময় নাই। লেমটা করি কাপড় লান। আমি উপরে যাই। আয়, আমি উপরে যাই। ওই, বও। কাপড়, ও। একটা একটা করি সারা খুলো। সারা খুলি আবার দিও। অনো দাও। ও, ও, তো কাপড় খুলো। অইছে। একবারে লেমটা করি ফালাই দেও। পুরা করি লাইছি। ও, অইছে। ও, ভালা অইছে। মেম্বার সাব, আল্লাহ, দে রে বাবা, মানুষে দেখবো রে বাবা, মানুষের কাপড় কুন্তা লইবো, ভালা করে। আমরা যাই গিয়া। চলো, আমরা যাই গিয়া। ও, লেমটা, উঠিও, উঠিও, সব উঠিও, সব উঠিও। রে, শেষ রে, আমার সারা শেষ রে, আল্লাহ। ও বেটাইন, বাবা রাগ লাগছে রে, বাড়াইতে পারেন না, ইস রে, কি করলাম? Member sub. কাইল, কাইল, কাইল পাইবায়। কাইল, কাইল পাইবায়, তপন কাইল পাইবায়। কাইল দিলে আমার মান সম্মান বাঁচবো নি, শুনো বাবা, অনো বও, অনো বও, অনো বও, বইয়া দেখো, বইয়া দেখো। অনো বইয়া দেখো। বও, বও, বইয়া দেখো। খুব সুন্দর লাগে। কাইল। মেম্বার সাব, এরে, আল্লাহর বাঁচাই যায় রে। মানুষ খেগুয়া আইবো রে, রাস্তা বায়, রাস্তা বায় দিলে রে, বাবা রাগ লাগছে, দিলা রে, দিলা। ইখান আগে বুঝ পাইলায় না নি? ইখান আগে বুঝ পাইলায় না নি? কাইল দিমু, কাপড় কাইল দিমু, আইজকু বাদ দেও, আইজকু অলাখান থাকো। ও শার্ট আছে, ফিন্দো, শার্ট লইয়া থাকো। শার্ট ইগু বাট্টি রে ভাই, ইগু, ইস। ও শার্টে অইবো। খেগুয়া আইবো রাস্তা বায় রে, মান সম্মান ব্যাপার। তোমার তো পঞ্চায়েতর মানুষ নষ্ট, মান সম্মান গেলে আমি আর আমার ই বাজু আর ছাড়ি দিছি, আমার পঞ্চায়েতর মাথা ই বাজু আর ছাড়ি দিছি। তুমি আমারে আর রাখছো না, আমি আল্লাহ তো রইছি না। উল্টা উল্টা দেখা ভাই, তা দুধর উল্টা দেখরা রে ভাই, আল্লাহ রে। আচ্ছা, দুধর হুরুতা ইখান এখন, না, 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 না। দুধর হুরুতা এখন তোমার নজরো লাগে নি। আর আগে ও যে দুধর হুরুতার গেছ থাকি তুমি 20 টেকা মারি দিলায়, তার মার পয়সা খুঁজাত আইছে কালো। ইখান তোমার গাড়িত লাগলো না নি? মেম্বার সাব রে, খেগুয়া আইবো রে, লঙ্গি খান দেবো রে বা। আচ্ছা, না, লঙ্গি, লঙ্গি দিও না। লঙ্গি কাইল, কাইল ভাই, ভাই। বিড়ি খাইলা কিলা? ইগুন হামাইলো কিলা মুখে দি? আমার 4000 টেকা। ও বাবা, শোনা বাবা, আব্বা। ওই তো নাই। এরে, হ্যাঁ? এরে বাবা। কাইল দিমু, কাইল। লঙ্গি কাইল। কাইল, কাইল ভাই, ভাই। খালি কইতা কাইল দিয়ার, কাইল দিয়ার। ও কাইল। লঙ্গিও আমরা কাইল দিয়ার। মেম্বার সাব রে, এরে, আমার ফুবর বন্দর জমিন দেখা আছে। আমি তোমার নামে দিলাম বাবা, আমার তো বেচিয়া তুমি সারাই দিবায়। আমার ঋণ মান সম্মান বাবা, খেগুয়া আইবো রে ভাই, ইস রে ভাই, আল্লাহ দে। মুখ দি কইতরায় নি না, আরো কুন্তা দি কইতরায়? ও দায় না, আল্লাহ কে ওয়াস্তে। ইখান কাইল না, কাইলর কুনু মাত না, আইজ দিমু। আচ্ছা, ও সারার সামনে কইতরায়। সামনে, আমার গো করে ছিল, তুমি আমি মিছা মাতে। আজকে আমি তোমার লগে, মেম্বার সাব, ইতা সব হুদা। ও ইয়ো, চিটিং, মোবাইল আছে নি লগে, মোবাইল আছে নি? মোবাইল আছে। মোবাইল বার করো, মোবাইল বার করো, ভিডিও করো, চাই, মোবাইলো ভিডিও করো। ইস রে ভাই, আরে, না, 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 থুড়া দম লও, থুড়া দম লও, ভাইরাল সাইরাল নাই, থুড়া দম লও। মোবাইলো ভিডিও করো, ভিডিও করো। আচ্ছা, নেটো দিতাম, নেটো দিতাম নায়। নেটো, কেউ নেটো দিও না। রাখো, যে বেটায় যেখান মাতের, তার মা তো কান জাগাত রইতো। ঠিক আছে? হয়, হয়, হয়। কও, তুমি কও। কও, আমার ফুবর বন্দর জাগার কথা কও। আমি কাইলকু, কাইল নায়। আইজ, আইজ বিয়ালে, আচ্ছা, কও। আইজ বিয়ালে আমি মেম্বাররে আমি আতরা, আতরা, মুখ দেখা যার না। জাগা ওখান আমি দিলাইমু। ওখান বেচিয়া তোমার ঋণ মারবা, আমার একটা ঋণ আছে। আমার এখন লঙ্গি খান দিলে শোনা বাবা। আচ্ছা, আল্লাহ। ও যে ভিডিও যেগুন করাইছি, ভিডিও, ইগুন কিন্তু বেইমানি মাততো না, তোমার মুখে যদি বেইমানি মাতে। ভাইরাল অইলে আমি তো শেষ খাম। দেখি, লঙ্গি খান দেও বা, লঙ্গি খান দিলাও। দিলাও। ওই। দেও। দেও। ওই ন। আর দেও। অত উড়াউড়ি কিতা, দম লও না। আইতো নায়। স্কুলও ছুটি, ওই ন। ওই ন। ও, দেখি, ও টুপিগু দিলাও। টুপিগু দিলাও। ইগু লাগতো না টুপি। ইয়া আল্লাহ। কথা খান জাগাত থাকে জানি। কথা জাগাত থাকে জানি। ওই ন। টুপি নেও। আচ্ছা, আমি বিয়ালে আইমু, হি? বিয়ালে আর তুমি আইও আর না আইও, ইখান তোমার ব্যাপার এখন। আমরা মোবাইলো ভিডিও করিলছি। আমি পারি আইমু। আজকে আমি বিয়ালে এখন কেউ আইমু। যাও। আমার ভিডিও তো তোমার জীবন অগুত, অগুত। না, মানে, ওটা সাইড ভিডিও তো ওটা সাইড বাবা, আল্লাহ। আচ্ছা, অইছে, যাও। মেম্বার সাব, আমার মান সম্মান রাখা। যাও। মান সম্মান যদি বাঁচাইতে চাও, বিয়ালকুর ভিতরে আমার বাড়িত আইও, বিয়ালকুর ভিতরে। বিয়ালকু আমি এখন গিয়া না খাই যাই, আমি যাই আর। যাও। যাও ভাই, যাও। শিক্ষা পাইছে বেটায়। ও অইছে। শিক্ষা পাইছে। আর কোনো দিন ইলা ইতা মানষরে ওলা শিক্ষা দেওয়ার দরকার।